海基會前董事長鄭文燦佇今年7月時，因為涉嫌貪污來請辭。陸委會佇今仔日發布新聞稿，推薦由前監察委員吳鳳山來做海基會的董事長，希望吳鳳山會當帶領海基會團隊來接受政府的委託，協調處理兩岸的事務，維護兩岸人民的利益。也若吳鳳山佇接受台語台專訪的時陣，表示講伊會拍拚來成立海基會設立的目的。目前擔任吳尊賢基金會董事長的前監察委員吳鳳山，未來有新的任務。陸委會拜五發布新聞稿，推薦伊來做海基會的董事長。吳鳳山表示，會拍拚達成海基會設立的目的。若是講認為講和平上重要，若按呢啦吼，啊，雙邊逐家攏講好話，攏講做實在話，啊，存好心，啊，講真誠的話，啊，做實在的代誌，做對人民有益的代誌。吳鳳山今年79歲，過去捌做過國大代表、公司董事長、行政院政務委員、監察委員這重要的職務。伊表示講，海基會成立的宗旨是協調處理兩岸交流，維護兩岸人民的利益，希望會當帶海基會團隊提供民眾閣較好的服務。海基會就是接受政府委託，也去協調處理兩岸人民的交流的代誌。啊，同時也是啊，做愛去啊做維護兩岸人民的利益，吼。面對兩岸交流互動的挑戰，吳鳳山表示這是真重要的任務，也感謝太太的支持。既然已經接受這个挑戰，就會盡全力去完成。啊，若海基會是拍算11月初四召開董事會，完成推選的作業了後，吳鳳山就會正式出任海基會董事長。記者張家藝、謝桂林採訪報道。